자, 시운전 합니다. 무동력 터보 9개 장착하고 청주에서 예산까지 한번 시운전 해봅니다. 힘이 딸렸던 LPG 차량 힘이 딸렸던 차량인데 힘이 넘치는 것 같습니다. 한번 밟아 보겠습니다. 탄력을 쭉쭉 받습니다. 카레에서 하는 것 같아요. 자, 140도 나오기 힘들었던 차가 지금 140을 넘어가고 있습니다. 불안해서 운전을 못 하겠네요. 혼자 동영상을 찍으면서 운전을 하려니 겁나서 운전을 못 하겠습니다. 옆에 아들이 무서워서 손잡이를 꼭 잡고 있네요. 추진력은 아주 끝내줍니다. LPG 차량이라 2.0이고 하다보니 차가 좀 힘이 딸렸었는데 무동력 터보 9개 장착하고 3.5 같은 느낌이 듭니다. 연비도 지금 순간 연비가 지금 몇이야? 악셀레이터를 완전히 떼면 29, 좀 밟으면 한 18. 불안해서 운전을 못 하겠네요. 하여튼 이렇게 왔다 갔다 하네요. 힘은 넘쳐납니다. 자, 하여튼 시운전 영상 한번 이렇게 찍어 봤습니다. 감사합니다.